대나무 그늘 아래 강릉의 바람은 늘 바닷내를 품고 왔다. 어린 인선은 마루 끝에 쪼그려 앉아 대나무 그림자를 손바닥에 모았다. 흔들리는 잎사귀가 손 위에 얇은 문양을 새기면 아이는 웃었다. 어머니, 바람도 글씨를 쓰네요. 어머니는 미소를 지으며 벼루에 물을 떨어뜨렸다. 그래, 바람이 쓰는 글씨를 내 붓 끝으로 받아 적어보렴. 밤이면 집은 더 조용했다. 등잔불이 작은 호수처럼 떨리고 석가래 위로 달빛이 천천히 걸었다. 인선은 종이를 펼치고 숨을 고른 뒤 벌레 한 마리를 그렸다. 더듬이와 날개, 작은 다리. 생기 있는 선을 만들기 위해 눈을 오래 뜨고 오래 멈췄다. 붓끝이 멈추는 순간에도 마음속에서는 바람이 흔들렸다. 세월이 흘렀다. 사람들은 그녀를 사임당이라 불렀다. 시를 쓰고 그림을 그리며 글씨를 익혔다. 하지만 세상이 그녀에게 가장 많이 기대한 것은 좋은 아내와 좋은 어머니였다. 사임당은 그 말에 갇히지 않았다. 현모양처라는 단어가 그녀를 한 방향으로 몰아가려 할 때 그녀는 조용히 다른 문을 만들었다. 그림을 그리며 아이들에게 글을 가르치며 그 문을 자주 드나들었다. 가난한 계절이 왔을 때 집안에는 먹을 것이 모자랐다. 사임당은 장독대 앞에서 천천히 손을 모았다. 허기를 달래기 위해 사람들은 목소리가 커지곤 한다. 그러나 그날 밤 그녀의 집에서는 종이와 분만 소리가 났다. 아이들이 잠든 뒤 사임당은 남은 종이 쪽을 모아 붙였다. 한 장으로 모자라면 두 장, 두 장으로 모자라면 세 장. 이어 붙인 종이 위에 작은 풀잎을 그렸다. 풀자루 위에 매달린 이슬, 그 위에 매달린 달빛. 그려지는 것마다 조용한 힘이 났다. 사라지지 마라. 그녀는 마음속으로 속삭였다. 이 어려움도, 이 기쁨도 다 지나갈 테니 그림이라도 남아라. 봄이면 벌레와 꽃이 다시 찾아왔다. 사임당은 아이들과 마당에 앉아 작은 나비를 따라 눈을 굴렸다. 어머니, 나비가 왜 꽃으로만 가요? 네가 책을 좋아하듯 나비는 향기를 좋아하거든. 그녀는 웃으며 나비의 날개를 그렸다. 흰 종이 위에 작은 점들, 얇은 선들. 아이들은 놀라서 박수를 쳤다. 살아있는 것 같아요. 살아있어. 네가 숨을 고르고 마음을 담아 그리면 그림도 숨을 쉬지. 그녀의 아들 이인은 조심스레 어머니 옆에 앉아 붓을 들었다. 어린 손끝이 떨렸다. 어머니, 글을 잘 쓰려면 어떻게 해야 해요? 사임당은 벼루를 가까이 끌었다. 남의 마음을 헤아릴 줄 알아야 해. 글은 남을 이기려 쓰는 칼이 아니고 서로 다가가게 하는 달이니까. 그럼 그림은요? 그림은 보이지 않는 것을 보이게 하지. 바람, 온기, 그리움 같은 것들. 네가 글로 다리가 된다면 나는 그림으로 창문이 될 거야. 여름 한낮 장마가 내린 뒤였다. 습기가 온 방에 깔리고 아이들의 발 뒤꿈치에 흙냄새가 묻어났다. 사임당은 대나무를 그렸다. 곧고 비스듬히 다시 곧게. 바람에 흔들려도 뿌리가 깊이 박혀있는 그 기세를 따라가며 붓을 움직였다. 사람의 마음도 대나무 같았으면 좋겠다. 그녀는 중얼거렸다. 휘어지되 꺾이지 않는 마음. 사람들은 종종 그녀에게 물었다. 그토록 많은 일을 어찌 다 해내십니까? 사임당은 특별한 대답을 하지 않았다. 대신 새벽을 일찍 열었다. 식구들의 옷깃을 다듬고 아이들 책상에 작은 메모를 놓았다. 오늘 한 줄만 더 읽자. 한 번 더 생각하자. 그리고 모두가 잠든 밤 자신에게 남겨둔 시간으로 돌아왔다. 그림, 시, 글씨. 그녀는 그 시간에 숨을 쉬었다. 때때로 그녀는 강릉의 집 오죽헌을 떠올렸다. 검은 대나무가 둘러싼 집, 그늘이 깊고 향기가 오래 머물던 마당. 그곳은 평생 그녀의 마음속 고향이었다. 멀리 떨어져 있어도 바람 소리는 언제나 그 집으로 이어졌다. 그늘이 깊어야 여름을 건너지. 사임당은 스스로에게 그렇게 말하며 그늘이 필요한 사람들에게 손을 내밀었다. 이웃의 어린 딸에게 글씨를 가르치고 지나가던 여인에게 바느질을 도와주었다. 그녀의 집은 작은 학교 같았고 작은 화실 같았다. 어느 가을 사임당은 긴 병으로 앓았다. 손에 들린 붓이 자주 멈췄다. 아이들이 문 앞에 서서 그녀를 바라보면 그녀는 얕은 숨에도 미소를 지었다. 어머니, 쉬셔야 해요. 그래. 그런데 마지막으로 하나만 더. 그녀는 종이 한 장을 꺼내 새벽빛을 그렸다. 빛은 보이지 않지만 빛이 도착한 것들은 보였다. 배추잎의 무늬, 대나무 마디, 아이의 이마. 보고 싶을 때는 빛이 닿은 것을 봐.
그녀는 조용히 말을 맺었다. 그럼 나를 다시 보게 될 거야. 그녀가 떠난 뒤에도 집안에는 차분한 바람이 돌았다. 아이들은 매일 그가 남긴 글과 그림을 꺼내보았다. 붓끝이 남긴 작은 떨림 속에서 그들은 어머니의 목소리를 들었다. 천천히, 깊게, 그리고 따뜻하게. 세월은 더 흘렀고 사람들은 지폐 속에서 그녀의 얼굴을 만났다. 어떤 이는 현모양처를 떠올렸고 또 어떤 이는 한 폭의 풀과 벌레 그림을 기억했다. 그러나 그녀를 오래 생각한 이들은 알았다. 사임당은 하나의 이름이 아니라 여러 개의 문이었다. 어머니라는 문, 예술가라는 문, 배우고 가르치는 사람의 문. 그리고 그 문들은 서로 이어져 있었다. 한 문을 지나면 다른 문이 열리고 마지막에는 바다가 있었다. 바다는 언제나 먼 데서도 들렸다. 그녀가 어린 시절 들었던 그 소리, 손 위에 내려앉던 대나무의 그림자처럼 사람들 마음속에 조용히 내려앉았다. 겨울 끝자락, 눈이 녹아 물길이 되는 날, 이인은 어머니가 남긴 붓을 들었다. 벼루에 물을 풀고 검은 먹이 천천히 번지는 걸 지켜봤다. 어머니, 저는 다리를 놓겠습니다. 그는 종이에 첫 글자를 썼다. 글자는 짧았지만 뜻은 멀리 갔다. 배움과 사람을 잇는 다리. 그리고 창문 너머 어머니가 열어둔 바람길로 빛이 들어왔다. 그날 밤 강릉의 바닷바람이 꿈에 찾아와 말했다. 휘어져도 꺾이지 말 것. 보이지 않아도 이어질 것. 작아 보여도 깊이 있을 것. 아침이 되자 햇살이 대나무 잎에 닿았다. 잎끝마다 작은 빛이 맺혔다. 누군가 손바닥을 펼치면 그 빛이 또 하나의 문양이 되었다. 아이들이 자라 새로운 길을 찾을 때, 젊은 여인이 붓을 처음 쥘 때, 늙은 부부가 함께 옛집을 찾을 때 그 빛은 조용히 따라왔다. 사임당은 오래전에 떠났지만 그녀의 이야기는 여전히 진행형이었다. 부엌의 온기, 마루의 바람, 책장 사이에 끼워둔 작은 쪽지처럼 사람들 일상 곳곳에 숨어 있었다. 누군가 마음을 다잡을 때, 누군가 배움을 포기하지 않을 때, 또 누군가 가장 조용한 시간에 자기 자신을 불러낼 때 그녀는 거기 있었다. 그리고 우리는 어느 날 문득 알게 된다. 그녀가 남긴 것은 그림 몇 점, 시 몇 수, 훌륭한 아들 하나만이 아니었다는 것을. 그녀가 남긴 것은 살아가는 모양이었다. 휘어지되 꺾이지 않는 마음, 남의 마음까지 비춰주는 창, 그리고 서로에게 건네는 다리. 대나무 그늘 아래에서 시작된 이야기는 오늘도 바람을 타고 이어진다. 누군가 붓을 들고, 누군가 책을 펼치고, 누군가 손을 잡을 때마다 그늘은 더 깊어지고 빛은 더 멀리 간다. 그 사소한 움직임들이 모여 한 사람의 이름을 다시 부른다. 신사임당. 그 이름은 이제 우리 모두가 열 수 있는 문이 되었다.